폐암 초기 증상 이렇게 나타납니다. 기침이 멈추지 않아 병원에 갔는데 폐암 진단을 받는 경우가 있습니다. 놀라운 점은 초기에는 거의 아프지 않다는 것입니다. 잠깐 구독과 좋아요, 알림 설정 부탁드립니다. 폐암이 무서운 이유는 바로 증상이 늦게 나타나기 때문입니다. 기침이 한 달 이상 계속되거나 가래에 피가 섞이거나 숨이 차고 답답하다면 단순 감기가 아닐 수 있습니다. 특히 50대 이상 흡연 경험이 있거나 미세먼지 노출이 많은 분들은 정기검진, 특히 저설량 CT 검사가 중요합니다. 담배를 피우지 않았더라도 간접흡연, 미세먼지, 오래된 조리 환경으로 폐암 위험이 있습니다. 조기 발견 시 일기 폐암 생존율은 70% 이상이지만 늦게 발견되면 절반 이하로 떨어집니다. 폐는 통증을 느끼는 신경이 거의 없어 초기 이상 신호를 검사로만 확인할 수 있습니다. 기침, 혈담, 호흡 곤란, 목소리 변화 중 하나라도 있다면 즉시 진료가 필요합니다. 조기에 검진하면 치료 부담을 줄이고 생명을 지킬 수 있습니다. 더 자세한 내용과 예방 방법은 풀영상에서 확인하세요.